ហើយពុំមានការបៀតបៀនទៅដោយគំនិតទុច្ចរិតអកុសលទាំងអស់នៅក្នុងខ្លួនហើយស្វាធ្យាយដោយចិត្តបរិសុទ្ធពោផងអានុភាពនៃព្រះបរិត្តនឹងវាញ៉ាំងនៅឧបទ្រពចង្រៃទាំងអស់ឲ្យបោវិសចេញឆ្ងាយពីបងប្អូនទាំងអស់គ្នាហើយវាជាការស្វាធ្យាយធ្វើឲ្យអមនុស្សដែលមាននៅសម្មាទិដ្ឋិអមនុស្សដែលយល់ត្រូវដែលគិតត្រូវនឹងវាងាកមកតាមថែរក្សាបីបាច់សម្រាប់អ្នកដែលសូត្រនៅព្រះបរិត្តនឹងបងប្អូនធ្លាប់ឮរឿងមួយ បាទសូមគោរពជំរាបសួរបងប្អូនដែលនិយមគាំទ្រជាមួយនឹងខេកក៏ដូចជាឆាណែលយូធូបរបស់ខ្ញុំគឺឈ្មោះប្រូនីតបាទក្នុងឃ្លីបនេះខ្ញុំចង់និយាយអំពីអានុភាពនៃព្រះបរិត្តបងប្អូនដែលនិយមគាំទ្រឆាណែលឬក៏តាមដានអំពីព្រឹត្តិការឬក៏សកម្មភាពរបស់ព្រះអង្គគ្រូចន្ទមុនីវិនិយ័យបងប្អូនច្បាស់ជាឃើញពីសកម្មភាពដែលព្រះអង្គប្រពខកម្មវិធីចូលឆ្នាំ នៅវត្តសតនោះបងប្អូនឃើញសកម្មភាពរបស់ព្រះអង្គចន្ទមុនីវិនិយ័យផ្សេងឃើញលោកមានស្វាធ្យាយនៅពធខ្ញុំចង់និយាយអំពីអានុភាពនៃព្រះបរិត្តតិចបងប្អូនអានុភាពនៃព្រះបរិត្តនេះវាមានអានុភាពប្រសិនបើអ្នកដែលស្វាធ្យាយអ្នកដែលសោតនៅព្រះបរិត្តនោះជាបុគ្គលមួយដែលមានសទ្ធាមុតមមនៅក្នុងព្រះពុទ្ធសាសនាហើយពុំមាន ការបៀតបៀនទៅដោយគំនិតទុច្ចរិតអកុសលទាំងអស់នៅក្នុងខ្លួនហើយស្វាធ្យាយដោយចិត្តបរិសុទ្ធពោផងអានុភាពនៃព្រះបរិត្តនឹងវាញ៉ាំងនៅឧបទ្រពចង្រៃទាំងអស់ឲ្យបោវិសចេញឆ្ងាយពីបងប្អូនទាំងអស់គ្នាហើយវាជាការស្វាធ្យាយធ្វើឲ្យអមនុស្សដែលមាននៅសម្មាទិដ្ឋិអមនុស្សដែលយល់ត្រូវដែលគិតត្រូវនឹងវាងាកមក តាមថែរក្សាបីបាច់សម្រាប់អ្នកដែលសូត្រនៅព្រះបរិត្តនោះបងប្អូនធ្លាប់លឺរឿងមួយរឿងអលវកៈជាដែលក្មេងអាយុត្រឹមតែហៅថាក្មេងតូចណាបងប្អូនទៅក្នុងព្រៃអញ្ចឹងទៅថ្ងៃមួយវង្វេងអញ្ចឹងទៅហើយយក្សបំរុងនឹងចាប់ស៊ីតែក្មេងនឹងឯងស្វាធ្យាយនៅព្រះបរិត្ត ធ្វើឲ្យអានុភាពនៃព្រះបរិត្តធ្វើឲ្យយើងនឹងខ្លោបខ្លាចធ្វើឲ្យអមនុស្សនឹងខ្លោបខ្លាចនៅព្រះបរិត្តអញ្ចឹងអានុភាពនៃព្រះបរិត្តអ្នកដែលស្វាធ្យាយវាជួយរំដោះទុក្ខសោកពីការបៀតបៀនពីសំណាក់បៀតបៀនពីសំណាក់យាយីពីសំណាក់ពពួកអមនុស្សច្រើនណាស់ប៉ះសិនបើអ្នកដែលស្វាធ្យាយទៅ ประกอบแต่ดอยคุณธรรมประกอบแต่ดอยหาแต่เพียบอองอาจเต้คืออานุภาพในเปรียบประดับนั้นคือกาปีปีอุปตรุปจังไรเนี่ยเนี่ยต่างออกครองคลิปนี้บองโอนสดับในการสวัสดีในเปรียบประดับได้สวัสดีแต่ดอยปองครูจันเตวันีเป็นเนี่ยเวสัยต่างออกเนี่ยโดยต่อเติมสมเชิญมา สังกาตงกาโลกกาเวียเวทียเสดใดจงนังโรนังไพนังเตียตังหลายใดเศร้ากันตุจปัตตวียเสดใดเศร้าจังหลายใดสัตว์เราหนึ่งอุปตบจังหลายใดอันเนกาอันตารายาเปอันตารายจังหลายดาจรานใดวิญญาสันตะเจตเจสาสมเอาวิญญาบัน ទៅដោយដែលជាណៃអនុភាពពុទ្ធានុភាជាតាមនេជយសន្តិតនាងលៀបផាំងសក្តីសម្រាប់ណៃជ័យជំនះដីទ្របដីលៀបដីសោតភាកាំងសុខាំងពលាំងសួស្តីក្តីជោជិលល្អក្តីសក្តីសំក្តីកំឡាំងក្តីសេរីអាយុចវណ្ណោចពញ្ញាសេរីដីអា
ายุใดวัวสมบูรณ์ใดใดพบแข็งวัวที่จะยสวาพบจะสัมปฏิกใดสักใดจำรานใดเมียนโยใดสัตวาสาจะอายุจะอายุประมาณ100ฉน้ำใดจีสัตติภวันตะเตสักใดสำรายในเกริยาจิจำชีวิตเยี่ยสอบใดจังอ้อนิสงอ้อยเมียนดาลนาภวัตโตสาปมะกะลังแมงกุลตังควงโจลเมียนดาลนาระคันโตสาปเทวตาสมดีวตาจังอ้อใบบัญรสานนาวนาสัพพพุทธิยนุพิยเวนาดอยปฐมมีนุพิยเวนาดอยอานุพิยในพระทอดจำพวงสัพพสังคีนุพิยเวนาดอยอานุพิยในพระสังจำพวงสัตยาสาวไทยพวันดอกแท้สัวใสจังลายโจมีนดอยนาอ้อยบานสัพกาสาวเวลีเรอาตปสัมปันนาสุขธรรมสมมานังกะลังสาธุอนุโมทนาสดาประสงค์องค์สวะบุพเพสมาสัมปตองจำรานะพระปรัตติเจยมังคลដើម្បីការពារបញ្ជានៅឧបទ្រពចង្រៃទាំងឡាយទាំងពួងដែលកើតអំពីទុកអំពីភ័យអំពីរោគឲ្យវិនាសបាត់ទៅក្បីមាន សេសឡាយជាតំណាងចរុងតែគំនិតចាយយ៉ាងចតេវិចលតនៈវិសម្មេយានកកន្តំបញ្ញាគិតំចន្តាសន្តិកេយានមុនិវរវចនំសតវោមេសនន្តកំណាសវណ្ណកាលោអយំបតន្តាធម្មាសវណ្ណนาคาโลอายัมปะตันตาธรรมนังสวนาคาโลอายัมนาจันตานโมตัสสะกะวะตะอระหะตะสัมมาสัมพุทธัสสะนะโมตัสสะกะวะตะอระหะตะสัมมาสัมพุทธัสสะนะโมตัสสะกะวะตะอรหัตตาสัมมาสัมพุทธัสสะสัมพุทธัสสะสรณังกัจฉามิธัมมังสรณังกัจฉามิสังฆังสรณังกัจฉามิตุตยํปะปันธัมสรณังกัจฉามิตุตยํปะธัมมังสรณังกัจฉามิตุตยํปะสังฆังสรณังกัจฉามิตตเตยํวัตถังสรณังกัจฉามิตตเตยํปะธัมมังสรณังกัจฉามิตตเตยํปะสังฆังสรณังกัจฉามิสัมพุทเถอัตถเวสัญจัตตเวตะสัญจัตตสหัสสะกะปัญจสัตตสหัสสะนะมิวิสรสาอังสัมปันเถปัญจปัญญาสัญจจตุวิสัตตสหัสสะกะตะสัสสะตะสหัสสะนะมิวิสรสาอังสัมปันเถนะวะนะระสัตเตอัตตจัตตะไลสะสะสะเกวิสัตตะสัตตะสะสะนินัมเยวิเสรสะอะหังเตสังธัมมัญจะสังยะอัตติเรนะยะเมียมิหังนะมะการานุภิเวนะอันตวาสัตเตอุปาทะเวเนกาอันตรายาภิกขณะสันตะเสสัตตะปุเรนตัมโพติสัมเวียเรนะปัตตังโมริโยนิยังเยระสังวรคารคังมหา
ta penen chara chara sang vai yamanta penevasakang sakang netang pramaman tang te akatang paran tang tang dhyanam yaeote tayang chakomang Kariyatiyara Sawannau Kasavam Papiyasau Tam Tam Namasame Are Sawannam Patavam Papiyasam Tayan Chakonta Vihare Motivasam Ye Priyamanave Patham Mete Me Namote Chamam Pariyanta Namanta Kon Tiyanang naman Tukut Namo Vimottanang Namo Vimottaya Imang Sauparattang Katva Moro Charate Esana Petayanjak Kuma Ekariya Chiyare Sawannau Patavam Papiya Sautang Tang Namasam Vihare Sawannam Patavam Papiya Sangtayan Jakonta Vihare Muratam Ye Priyamana Jakusapadam Mete Me Namote Chamang Pariyanta Namata Pontiyanang Namata Pontiyanang Namo Vimot Nang Namo Vimontaya Imang Sauparatang Katva Moro Vyasamaka Payite Padithinatnao Pantayatatang Yadasatya Saparamiya Dasa upaparamaya Dasa paramanta paramaya Panchamaha parencha Keten sao chariya Panchamaha pavekyam Vyavakantan kiyatan Apine kamanang patiyana Chariyam potipalang Kemiyaravachayam Sapanyatanyana Padevetang Avalopantaratam Metisampe Peme Pontakone Avanche Tvave Saliyatai Sopakaram Tare Sutiya Marantang Parantang Karam Tau Ayasma Anantyat Terau Viyakaranya Chattang อุปันตะเปตวาโกเตสัตตสาเสสจังกวาลเลสเทวตายาสานัมปะริจันตันเตยังเจเวสาลิยังโพเรมเยมนุสัตตะเพกสัมโพตันตะวิจังพยังคะปะมันตระเทียเปสปะรัตตันตัง นะมะเฮยะนิทัพพุตานิพุมเมนิยะยะนิวะอันตะเลกะสัพเพวะพุตตาสมัญญะภวันตะอันเตอเปสักกังจะสนันตะเพยะสะตังตาสมาเหพุตานิสัมมานิสัพเปเมตังกะระตัง ยันนสัยยะปัจเจยะติเวจารัตตาจารันตะเยปะลังตาสมาเนราคตะอัมปะมาตายังกัญเจเวนตังอิทะวิโยรังเวสะเกสวิยังรัตตนังปะนัยตังเอนะมังอัตติตะตะจะเตนะอิจัมเปพนเถ ตังเอเตนะสาเจนะสวาเทหังวิริยกังอมตังปะไนตังยะจาจะเกียสาจะมันนิสสมาเหตานะเตนะธัมเมนะ
ตังเอเตนะสัจเจนะสวันเตหังยัมปุตตะเสถาปะริวันนะเยสัจจังสัมมาทิเมนันตระกัญญัมยะโหสัมมาทิเมเตนะสัมมานวายจะเตอิจังธัมเมระตะนังปะไนตังเอเตนะสัจเจนะสวันเตหัง ปกกะเลียอัตตปะสังเอจันตาเรเอกานิยกเกียเนหังโตเตจาเทนายังสะสังวะกาเอเตสัตตัญญานิมหาปะลานิเอจัมเตสังเคระตะนัมปะไนตังเอเตนะสัจเจนะสวันเตหัง ปยวัตตามนัสสาตนะเอนะนิกามนโนโกตัมมัสสาสนามเอเตปาเตปัตตาอมตังเอกยัลลัทธิยมุตติยันตะปตังปัญญเมียนยะอิจฉัมเมสังเคระตะนัมปะไนตังเอเตนะสัจเจนะสวันเตหัง ตะวังเสตาสยาจตองทิเวเตปิอาสังปะกัมปะโยเตโทปะมังสาปะเรสังวันเตมิโยอริยสัจจานิอวัจจะปาสัตติยัมเมสังเคระตะนังปะไนตังเอเตนะสัจเจนะสวัตเตหัง ปิสาวกัมมังการันเตปาปะกังกายเยนะเวียจายะตะเจตสาวิยะอภพสาวตาสะอะกะเตยะอะภะปะตะตันทะปะตะสะวันตาอิตยัมปิสังเคระตะนังปะไนตังเอเตนะสัจเจนะสวันเตหัง วราสัมมังตารันตุปาโรอานนตราธรรมวรังอัตเตสยินะอัมเบปวดเถระตะนัมปะไนตังเอเตนะสัจเจนะสวันเตหังให้นางโปราณนางนวังนาติสัมภวังวรัตจันตยะเตตวาสมันเตไคนะเพชีย อวิโรลจันเตียนปันตติเรียยตายัมปฏิปาเอตยัมปิตังเฮรตะนัมปะไนตังเอเตนะสัจเจนะสวันเตหังยะนีตะโพตานิสัมมากตานิภูมิยะนิเวยะนิวะอันตะเลเกตัทธากตังเตวะมะนุง
ti tang quân tang trăm năng sang kang nam ma sa ni sa va te hon to ma ka ro ne ka ni a thong ta ya sa pa pa ni nang po ren pha pa ra mai sam pia pan tao sam po te mat tam mang e te na sai cha va che na on tam me che yam nang ka lang che yam tong ti ya mu la sa cha nang nan te van tan no e wang twang va che yo hao he che ya sa che yam me ka le apara chi ta pa lang ke sai se pa tha vi pao kha re api se ke sam po po ti ya nang a kem pan tong สมังกะลังสัพพะเพียงตังสหันติตังสุขันโนสมหตตาจะสยันตังปรัมมจารัยสัพพะเตเคนังกายกัมมังเวียจะกัมมังปะเตเคนังปะเตเคนังมโนกัมมังปะนิทิเตปะเตเคนาปะเตเคนาเนกัสวานะละพัน ปัจจะเกณฑ์ยันตนิมัตตังอวังมังจะได้จะโยจามณียาปาสกนาสสันโตปังปัจจะอันโตสเปนังอคันตังปุถิยธรรมเมียสังเทียนุเทียเวนวินเนสัมเมนตตังปันตาจันนันตองคาพยายามปันตัง ตังลายจังปวงในเนี่ยสามเปเตอวังมังกะเลียอาปะมังกลตังลายจังปวงในเนี่ยเวเนี่ยสันโตสมอ้ายวินเนี่ยบาดเตออายุวันตะเกาเสด็จจำรานอ้ายอายุมวยตะเกาเสด็จจำรานได้ตรอมเสรีวันตะเกาเสด็จจำรานได้เสรีสุ
Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
ប្រាប់ឲ្យបានគ្រប់គ្រប់គ្នាសូមអនុមោទនា